హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సంధ్యు క్రియేటర్స్. మీరు చూస్తుందైతే శనగపిండిలా కనిపిస్తుంది, కానీ అది గులాబ్ జామున్ పౌడర్ అండి. గులాబ్ జామున్ పౌడర్లోకి నేనైతే కాచి చల్లార్చిన పాలు అయితే యాడ్ చేసుకుంటాను. మీలో ఎంతమంది ఇలా కాచి చల్లార్చిన పాలు వేసుకుంటారో కమెంట్ సెక్షన్లో కమెంట్స్ అయితే చేయండి. ఇలా మిల్క్ వేసుకొని అలా కలుపుకుంటూ ఉండాలి ఫ్రెండ్స్. చాలా స్మూత్గా కలపాలి ముద్దనైతే. నాకు మా అత్తయ్య నేర్పించారు గులాబ్ జామున్ ప్రిపేర్ చేయడం. అలా మనం స్మూత్గా ముద్ద అయితే ప్రిపేర్ చేసుకొని ఒక హాఫ్ అన్ అవర్ అయితే మనం నానబెట్టుకోవాలి. అలా హాఫ్ అన్ అవర్ మనం ఒక పక్కన పెట్టడం వల్ల అదైతే మనకు గులాబ్ జామ్ బాగా పొంగుతుంది ఫ్రెండ్స్. చూసారు కదా, అలా అయితే మేము ప్రిపేర్ చేసుకొని ఒక పక్కన అయితే పెట్టుకున్నాము. ఈలోపు పాకం అయితే ప్రిపేర్ చేసుకుంటున్నాం ఫ్రెండ్స్. 250 గ్రామ్స్ పౌడర్కి 400 గ్రామ్స్ షుగర్ అయితే తీసుకుంటున్నాము. దానికి తేలాడేలా వాటర్ అయితే వేసుకోవాలి ఫ్రెండ్స్. మీకు లేదు ఇంకా మేము షుగర్ కంటెంట్ కొంచెం తక్కువ అయితే తీసుకుంటాము అన్నవాళ్ళు షుగర్ తగ్గించుకోండి. లేదు మాకు షుగర్ ఎక్కువగానే ఉండాలి అన్నవారైతే కొంచెం షుగర్ అయితే యాడ్ చేసుకోండి. అందులో ఇలాచీ పౌడర్ వేసుకోండి ఫ్రెండ్స్. మేమైతే ఇలాచీలు దంచుకొని వేసేసుకున్నాము. పౌడర్ కావాల్సి పౌడర్ వేసుకోండి ఫ్రెండ్స్. చూసారు కదా, పాకం అయితే ఇలా రెడీ అవుతుంది. మనకి పాకం చేతికి అంటుకున్నప్పుడు ఇలా సాగినట్లయితే మనకి పాకం అయితే ప్రిపేర్ అయిపోయినట్టే ఫ్రెండ్స్. ఈలోపు మనం పాకం ప్రిపేర్ చేసుకున్న తర్వాత బాల్స్ అయితే ప్రిపేర్ చేసుకుందాము. చూసారు కదా, పాకం అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. సో స్టవ్ ఆఫ్ చేసుకొని మనం ఒక పక్కన అయితే పెట్టేసుకున్నాము. ఇప్పుడు మేమైతే చేతికి నెయ్యి అయితే రాసుకొని బాల్స్ అయితే ప్రిపేర్ చేసుకుంటున్నాం ఫ్రెండ్స్. సో 250 గ్రామ్స్కి ఇన్ని బాల్స్ అయితే మాకు వచ్చినాయి. ఈలోపు మనం స్టవ్ మీద ఆయిల్ వేసుకొని మనం బాగా హీట్ చేసుకున్నాము. సో మనం ఎప్పుడు కూడా గులాబ్ జామున్ మనం వేయించుకున్నప్పుడు స్టవ్ అయితే సిమ్లోనే పెట్టుకోవాలి ఫ్రెండ్స్. ఎందుకంటే మనకి ఫుల్లో ఉంటే అవి మనకి బయటికి వేగినట్టు కనిపిస్తాయి, కానీ గులాబ్ జామున్ అయితే ఉడకదు ఫ్రెండ్స్. కాబట్టి మనం ఎప్పుడు గులాబ్ జామ్ వేయించుకున్నా మనం ఆయిల్ బాగా హీట్ ఎక్కిన తర్వాత సిమ్లో పెట్టి గులాబ్ జామ్ అయితే వేయించుకోవాలి ఫ్రెండ్స్. చూసారు కదా, మనకి షాప్ దగ్గర కొనుక్కున్న వాటికి గులాబ్ జామ్ అయితే ఎక్కడ తీసిపోవు ఫ్రెండ్స్. టేస్ట్ అయితే చాలా సూపర్ వచ్చిందండి. మీలో ఎంతమందికి గులాబ్ జామ్ అంటే ఇష్టమో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. చాలామంది వీడియోస్ అయితే చూస్తున్నారు కానీ లైక్ చేయట్లేదు ఫ్రెండ్స్, అలాగే స్కిప్ చేసేస్తున్నారు. సో వీడియోస్ అయితే కంపల్సరీ ఫుల్గా చూడండి ఫ్రెండ్స్. కొత్తగా వీడియోని చూస్తున్న వాళ్ళు అయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. చూసారు కదా, పాకంలో మనం వేడి గులాబ్ జాములు అయితే పాకంలో వేసుకోవాలి. అప్పుడే మనకి బాగా పాకం అయితే పీల్చుకుంటాయి. చూసారు కదా, చాలా చక్కగా వచ్చినాయండి. టేస్ట్ కూడా సూపర్ ఉంది. మీరు కూడా ట్రై చేసి మా కమెంట్ సెక్షన్లో కమెంట్స్ అయితే చెప్పండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ సంధ్యు క్రియేటర్స్. థ్యాంక్ యూ.